ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މީލާދީ އަހަރެއް ނިމި، އާ އަހަރަކަށް ކުރިމަތިލުމުގެ އުފަލަށް މުޅި ދުނިޔެ ތައްޔާރުވަމުންދާ އިރުގަ، މި އިޙްތިފާލާތްތަކުގަ މި ހިނގަމުންދާ މުންކަރާތްތަކާ، ނޭއްގާނީ ކަންކަމާ، އަދި އަޅުގަނޑުމެންގެ ސަޤާފަތާ ބީރައްޓެހި ޙަފްލާތައް އެއްކަމުގަ ވީ ހިނދުގަވެސް، މި ހުރިހާ ކަމެއް އެއްފަރާތުގަ ބަހައްޓާފަ، އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކޮށްލަންވީ. މި ދުނިޔެ މިއަދު މިއޮތީ އެއް އަހަރެއް ނިމި އަނެއް އަހަރަކާ ކުރިމަތިލާއިރުގަ އުފާކުރަންޖެހޭ ޙާލަތެއްގަތޯ؟ ދުނިޔޭގެ އިންސާނުން މިއަދު އުފާކޮށް މަޖާކޮށް އިޙްތިފާލު ކުރަންވީ. އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުންނާ އުޚްތުންގެ ތެރެއިން 46,000 އެތައް ބަޔަކު އެއްވެސް ޙައްޤަކާ ނުލާ ޤަތުލު ކުރެވިފަ ވިޔަތީތޯ؟ އިސްލާމީ މުޤައްދަސް ބިމެއްގަ ބައިނަލްއަޤްވާމީ ހުރިހާ މުޢާހަދާތަކެއްގަ ރައްކާތެރިކަން ދީފަވާ ހޮސްޕިޓަލްތަކާ، މިސްކިތްތަކާ، ފައްޅިތަކާ، މަދަރުސާތަކާ، އިޖްތިމާޢީ ޚިދްމަތްދޭ ހުރިހާ ތަނެއް ތަޅާ ސުންނާފަތި ކުރި އިރުގަ، އެއިން އެއްވެސް ކަމެއް މަނާނުކުރެވި އޮތަތީ އެކަމާތޯ؟ ދުނިޔޭގެ އިންސާނީ ޙައްޤުތަކުގެ ނަމުގަ އަންހެނުންގެ ޙައްޤުތަކާ، ކުޑަކުދިންގެ ޙައްޤުތަކާ، އެކި އެކި ޙައްޤުތައް އަޅުގަނޑުމެންނަށް ރައްކާތެރި ކޮށްދިނުމުގެ ނަމުގަ އަޑުގަދަ ކުރެވިފަވާ ޒަމާނެއްގަ މިއިން އެއްވެސް ކަމެއް ކަށަވަރު ނުކުރެވި، އެ އަނިޔާވެރިންގެ އަތްތަކުގަ ހިފާނެ އެއްވެސް ފަރާތެއް ނެތި، އަނިޔާވެރިން ހިތުހުރިހާ ގޮތަކަށް ކަންކަން ކުރުމަށް ދޫކޮށްލައިފަ ވިޔަތީތޯ؟ އެކަމުގަތޯ އަޅުގަނޑުމެން އުފާކުރަންވީ؟ 2025 ވަނަ އަހަރާ އަޅުގަނޑުމެން ކުރިމަތިލާއިރުގަ ދުނިޔޭގަ މި އަނިޔާވެރިކަން މައިތިރި ކުރެވޭނެ، ހިފެހެއްޓޭނެ އެއްވެސް ވަސީލަތެއް އަޅުގަނޑުމެން އިސްލާމް އަތުގަ އެބައޮތްތޯ؟ އިސްލާމުން މިއަދު ލަދުގަންނަން ޖެހޭނެ، ދުނިޔޭގެ އިންސާނުން މިއަދު ލަދުގަންނަން ޖެހޭ. އިންސާނުންގެ ތެރެއިން ބަޔަކަށް މިހާ ބޮޑެތި އަނިޔާތަކެއް ކުރެވެމުންދާއިރުގަ، މިއިން އެއްވެސް ކަމެއް މަނާ ކުރެވޭނެ އެއްވެސް ގޮތެއް ނެތިފަ، ދެއަތް އުރާލާގެން ތިބެންޖެހޭ ޙާލަތަކަށް ދުނިޔޭގެ އިންސާނީވަންތަކަން މިއަދު ގޮއްސަ އޮތީމަ. އެހެން ޙަޤީޤަތުގަ އަޅުގަނޑުމެންނަށް ދެންނެވޭނީ، އަޅުގަނޑުމެން އިންސާނިއްޔަތު މިއަދު މިއޮތީ، އިންސާނުންގެ ޙައްޤުތަކާ، ކުޑަކުދިންގެ ޙައްޤުތަކާ، އަންހެނުންގެ ޙައްޤުތަކާ، މި ހުރިހާ އެއްޗެއްގެ ވާހަކަ ދެކެވޭ ޒަމާނެއްގަ، މިއިން އެއްވެސް ޙައްޤެއް އަދާ ނުކުރެވި، މި ޙައްޤުތަކާ ޚިލާފަށް އަނިޔާ ދެވެމުންދާ ޙާލަތުގަވެސް، އެ ކަންކަން މަނާ ކުރުމަށް ނުކުޅެދިފައި ނުވަތަ، އެ ކަންކަން މަނާ ކުރުމުގެ ވިސްނުމެއް ދުނިޔޭގެ ބާރުތައް ކުރިމަތީގަ މިއަދު ނެތޭ. އެހެން އަޅުގަނޑުމެން އުފާކުރަންވީ ޙާލަތެއް ނޫން މީ. އަޅުގަނޑުމެން އަލުން މުރާޖަޢާކޮށް، ކުރިއަށް އޮތް މުސްތަޤްބަލުގަ ޒަމާނުގަ އަޅުގަނޑުމެންގެ ޢަޒުމް ވަރުގަދަކޮށް، އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުންނާ އުޚްތުން އެ އަނިޔާވެރިކަމުން ސަލާމަތް ކުރެވޭތޯ އަޅުގަނޑުމެން އެބަޖެހޭ މަސައްކަތް ކުރަން. އަޅުގަނޑުމެން ކުޅިވަރާ މަޖަލާ ސަކަރާތުގެ ތެރޭގަ އަޅުގަނޑުމެންނާ ބީރައްޓެހި ސަގާފަތްތައް ތެރޭގަ އަދި ކޮބާތޯ އަޅުގަނޑުމެންނަށް އަނިޔާ ކުރަމުންދާ، އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުންނާ އުޚްތުން ޤަތުލުކޮށް، އެމީހުން ޖަލުތަކުގަ ހައްޔަރުކޮށް، އެމީހުން އެކި ބާވަތްތަކުގަ އަނިޔާ ކުރަމުންދާ މީހުންނާ އެއްކޮށް، އެމީހުންގެ އިޙްތިފާލްތަކުގަ، އެމީހުންގެ ޢީދުތަކުގަ، އެމީހުންގެ ތަހުނިޔާގަ އަޅުގަނޑުމެން ބައިވެރިވެ، އެމީހުންނަކީ އިންސާނީ ޙައްޤުތަކުގަ މާ މަތީ ދަރަޖައެއް ބައެއް ގޮތުގަ، އަދި އިންސާނީ ވަންތަކަމުގަ މުހިންމު ދައުރެއް އަދާކުރާ ބައެއް ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކުރާ ކަމުގަ ވާނަމަ، އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންނަށް އެވަނީ ވަރަށް ގިނަ ކަންކަން އޮޅިގޮއްސަ، އަދި އަޅުގަނޑުމެންގެ އިސްލާމީ ވަންތަކަމާ، އިސްލާމީ އަޚްލާޤިއްޔާތާ ސުލޫކުވެސް އެވަނީ އަޅުގަނޑުމެން ތެރެއިން ގެއްލި ގޮސްފައޭ އަޅުގަނޑުމެންނަށް ދެންނެވޭނެ. އަޅުގަނޑުމެންނަށް ބުނެވެން އޮތީ މި ހުރިހާ ކަމަކާ އެކުގަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ދީނަށް، އެކަލާނގެ ޞާލިޙު ވަލިއްޔުން އަޅުތަކުންނަށް ނަޞްރާ މަދަދާ ކާމިޔާބު ދެއްވާނެ. حسبنا الله ونعم الوكيل.